কটি মেরা। ও, ও, ও ভাই, আও যাই। ইয়াল্লা রে ভাই, তুই তো আমারে ইবায় যাইতে দেস না, এর লাগি আমি আমার বন্ধে দিয়ে যাইলাম। ও ভাই, আও। কিতা লাগি ডাকলে কও চাইন? হ্যাঁ? কিতা লাগি একটা বেজাল বাড়াইলে? কিতা লাগি ডাকলে? আমি আমার তো ভাই যাইলাম জন্য করতে। আসলে আমি একটা ভুল করিলিছি রে বাবাই। অখন থাকি তুমি আমার উঠানে দি যাইবায়, আইবায়। বাবা, দুশমনর লগে আফত অই গেলায় নি? হ্যাঁ? তুই হাছা কইলি নি? আমার তো বিশ্বাস অর না রে ভাই। ওই বা, চিন্তা করি দেখলাম উঠান আমার অইলেও জাগার মালিক তো তুমি। আইজ থাকি অবায় আইয়ে যাইয়ে কুনু সমস্যা না। আচ্ছা রে ভাই, আমারে অনেক কষ্টে থাকি বাঁচাইলে। এক পানির মাঝে আইতাম রে ভাই, কোমরো ধরিলে ভিতর দিয়া, আর পাওখান ফচি গেছে। আর কষ্ট করা লাগতো না রে ভাই, আইজ থাকি অবায় আইয়ে যাইয়ে, যাও, যাও, যাও। আচ্ছা, আচ্ছা। ইয়াল্লা, ইয়াল্লা, ভাইসাব। ও কিতা করলা ভাইসাব রে? হ্যাঁ? ও কিতা করলা ইতা? ও কিতা করলে রে মন্তাজ? বিশ্বাস করি আইছলাম তোর ডাকে। আত তুলিলে তুই আমার উপরে। এ বাবা, ই কি জাতর মাইর মারলা? বেটা দেখি বা খাড়া রইছে। প্রাথমিক ডোজ দিলাম, হারামজাদা। কত দিন না করছি, কত দিন না করছি, আমার উঠানে দি যাইতে না। ভাইরে, আমারে যখন তোর মারার ইচ্ছা আছিল, আমারে কইলে না কেনে, মাথা বাতিয়া দিলাম বলে। ডাকিয়া নিয়া কেনে করে দিবারি আমি নিয়ামনি করলে। ও ভাইসাব, তারা আপনার লগে কিতা করছইন? মারছি। তুই দেখছত না নি, না তোরে দেখাই আরেকটা দিতা। মার। মার রে ভাই, তোর যদি আশা পুরে না, আরো মার আমারে। অইলে আমারে ধুকা দিতে না আছলে, ধুকা দিয়া মারতে না আছলে। হুম? ও বাবা, বেটায় নি তুমারে কয় তুমি বুলে ধুকা দিয়া মারছো? কই, বেটায় যখন তুমার কাছে ধুকা নিলা, দিতে সময় আমি দেখলাম না। এই গুলামর ফুয়া, তুই মুখ বন্ধ কর। ও ভাইসাব, কিতা অইছে ইনো? তাইন কিতার লাগি মারছইন আপনারে? আমি গো মনু ভাই বন্ধে দি যাইতাম গেছলাম। আমারে মন্তাজে ডাকিয়া আনিয়া কইলো, "মা, যাইতাম, আইতাম।" বড় খুশি অইছলাম। মনো করছিলাম আমার ভাইয়ে মনো কয় ভুল বুঝতে পারছে। ও পারলো নি আমারে ডাকিয়া আনিয়া আমার উপরে বাড়িটা মারি দিত। ছি, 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 ছি। তুমারে আমি জানোয়ার এমনে কইনি। এ মাইলে নেউরি, এ মাইলে নেউরি, 400 ওয়াটর মিটার গরম, জাগি গর কান্নু। জাগি গর কারণ নাইলে তোরে এক চুপ দিলাইমু, কইয়া দিলামু। যাও রে দুখ, খালি জামাই আর টেক্সা, তুমারে আমি আছাড় মারি মারি ফালাই দিলাম। হ্যাঁ? পারে না রে বইন, যত কও তুমার জামাই, তার লগে বেয়াদবি করিও না। ও ভাইসাব, আপনার শরীরে তো রক্ত মাংস আছে, আপনার তো লাঠিও আছে, আপনে পারলা না কয়টা বাড়ি দিতা? তোর তো কোনের বুড়ি, আমার বাপরে কিতার লাগি মারতো বেটায়? না গো বইন, তার গাত আমি আত তুলতাম কিলা? হে তো আমার হুরু ভাই, ইগুতারে বড় কষ্ট করি আমি পালছি। হে যদি বড় অইতো, তে বুঝলো নে, হুরু তো, এর লাগি বুঝছে না, আমারে মারি দিছে। ও হুনো, হুনো ভাইসাবে কিতা কইরা, জানোয়ার রই গেলে, মানুষ অইতা পারলায় না। এ মাইলে নেউরি, দেখরে নি বে আফজল, কথায় কথায় তোর মায় আমারে খালি জানোয়ার ডাকে, দেখিলাইতে নি জানোয়ার কত প্রকার কি কি। যুদিন রে সোনা ভাইসাব কান্দাত থাকতা না, আমিও তুমারে দেখাইলাম মানে কত ধানে কত চাউল। বাপ ধরে, এই, তুই না কারো ইজ্জত করে বেটা। না, কইরাম মারা শেষ রে ভাই। জানে যদি কয় আরো মারি দে, এটা যদি লাঠি লইয়া যাস কি বাড়িত গিয়া বউ ফুরুতার সামনে আমারে বেইজ্জতি করো। তোর যদি আশা না পুরে, আরো মার, আরো মার, আরো মার। যাগি বেটা, আর বেলকি ধরিস না, যা। আচ্ছা রে ভাই, আচ্ছা। রমজানুর বা, ইতা কেউরে কইও না গো বইন। আমার বাদে উঠে তো কষ্ট পাই। ও তারও আমি তুকাইলাম, আর একবার উঠানো দি যাও, ঠেং পারমু, তার ঠেং পারমু বুঝাইবো। পাড়ার তলে ঠেং তো এক টান মারি ছিড়ি লাইবো, খালি সইয়া দেখিও। মামলা চুরি করে ঘরো যা, ঘরো যা, ঘরো যা, কিতা মাতছু? মন্তাজ আলী হুজ বলুয়ান রে, ই লাঠি আতো থাকলে এক গার পাওয়ার থাকে। ওই যে লাঠির পাওয়ার দেখাই না। যেমন বাড়ি মারলে, বেটা দুখ খাইলেও না। আর একটা মারতাম, মারতাম, কান্দি দিল। মাথাত মারলাই না কেনে, মাথা পিছে মার। যে সুন্দর পুষ্করির পানি অইছে। এই বাড়ি থাকি লুঙ্গি আর গামছা লইয়া আইছি। মুর্শিদ আইছে। আসসালামু আলাইকুম। ওখানে খারাপ। ইয়া আল্লাহ, আপনার মাথায় আল্লাহ আরো বিপদ। আপনে উঠিয়া কইবা, কিতারে বলাই, বেইমানি লাগাইছো। না বে, ই তোরে ভুল বুঝছি, ওটা করিস না। বেইমানি তো করছস তুই। কিন্তু একটা বেইমানি করছি? একটা কথা আশা পাইছি। কিতা? বুঝতে। জি, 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 জি। এই যে মন্তাজে রাস্তা আটকাইছে, তদন্ত কইরা এই জিনিসটা আশা পাইছি। অনেক হোসাইন, কিতা করা যায়? সাজি, আর কিতা কই? মন্তাজ আলীয়ে তান বড় ভাইর লগে যে কাম করছে, বুঝছইন নি? বড় ভাই তো বাপর সমান। তাইন রাস্তা আটকাইছইন, তান অইছে ফুয়াইন দিয়া বেটারে মারতা আছলা। আপনে এক কাম করউক্কা, মন্তাজ আলীরে বাড়ি লাগাউক্কা, দুরা মারউক্কা, বিচার বউক্কা। দুরা তো মারতাম, বিচার একটা পরিবেশ কইরা দে। বিচারও না বইলে কুনভাবে দুরা মারতাম, ওইটা কইরা দে তুই, সিস্টেম কইরা দে। সাজু ভাই, মাত মাতলা। আপনার লগে তো বইতলেগু আছে, আপনার চামচা। ওগুরে তে ডাকাইয়া আনাইলতা আপনার বাড়িত, তাইন নি ও পারলে আটিকে জুড়া মারিতা। ইখান আমি আর কিতা কইতাম? এ মনাই, এ মনাই, জবান ঠিক কর। কারে কইরে তুই চামচা? আমি চেয়ারম্যান সাবর বাগনা, খাস বাগনা। বাগনা? কাম তো করতা মাগনা। মাঠ ফুললেই তো 10,000। সাজি, হারামি, হারামি, বুঝছইন নি? হাইওয়ান। একটা কথা আছে আনি, বাগনা অকল হারামি থাকইন। আচ্ছা সাজি, আপনে কউক্কা চাইন, আপনারে যদি আমি ভোট দিই। আচ্ছা, গাঁওর মানুষ সাক্ষী, আম্বিয়ার মার এদিন কোমর ভাঙ্গা। এ কোমর ভাঙ্গা বেটিরে লইয়া আমি কান্দো করিয়া আপনারে ভোটটা দেওয়াইছি। একদিন আপনার কাছে 1 টেকা খুঁজছি? না। খুঁজছি? না রে বাবা, খুঁজছো তাই না, আমি কইরাম নি। জি। তুই যেভাবে ভোট দেওয়াইছো, সেটা আমার মনো আছে, থাকবো। জি। তাহলে সবটা বাদ দে রে বাবা। কটাই ভাইরে কিতা করতে, ওইটার ব্যবস্থা কর। সাজি, আপনে দরকার লাগলে গাঁওর দুই একজন লইয়া বইয়া আমারে ডাকাইবা। আমি নিজে যা দেখছি গিয়া কইছি, কোনো সমস্যা নাই। তো আমার পেটো ভুকে ধরিছে, আমি বাড়িত যাই। আচ্ছা, আসসালামু আলাইকুম। জি, জি, জি। তুমি আইও আমার বাড়িতে, বইতে দিমু পিরিতে, গান শুনাইমু মনেরই মতন। ও বন্ধুরে, আমার বাড়ি রইল নিমন্ত্রণ। ও বন্ধুরে, আমার বাড়ি। এ গুলামর ফুয়া, কিগু বে? কিগু বে আমরার উঠানো খাড়াইয়া গান গায়? ও মাই গড! ও মাই গড! ও মাই গড! ও মারি বে, মারি বে, মারি বে, মারি বে, মারি এ বেটা, ও বাবা, বালা করি খেছ। হকলটি জানোয়ার বইতাছইন, বালা করি মার। এ মাইলে ননি কিতা মাতার? এই বেটা, এই বেটা, চিনস তুই? তুই কি করবি রে? আমার গুরুতাইন্তরে গাত দিল। চাচা, খাড়াও, কিগুর ফুয়াখান বুঝাইয়ার, তুরা দম ল, একজন একজন করি আইয়ার। এ বান্দি, এ বান্দি, ও কটাইর ফুয়া, তোর ফুয়াইন মারিলা, রিকোয়েস্ট করবে, রিকোয়েস্ট করবে। কিতা রিকোয়েস্ট করতাম, তুরা দম ল, একজন একজন আইয়ার, তোমার গেছে, চিন্তা করিও না। দে, দে রে বাবা, বালা করি দে। ইয়াল্লা, ইয়াল্লা, দয়া মায়া নাই নি রে, কুনুগু নাই নি রে। বাচ্চা, ও ভাই, কিতা করবি? ও ভাই, ও না। কিতা করবি? ও না। এ, তুই আমারে মারবে না কিতা? এ, না। তুই আমারে মারবে না কিতা? তুই আমারে মারবে না কিতা? আমি মন্তাজ আলী ফুটবল জানবে। বাচ্চা, উবা, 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 উবা। ও ভাইজি, তোমার জামাই মারিলা, কটাই ভাই, বাঁচাও গো, বাবা, বাবাজি। ও ভাইসাব, ও ভাইসাব, ও ভাইসাব রে, ও ভাইসাব রে, ও তোমার ভাই আমার ভাই মারিলা। বুড়ারে আমারে তো তুলিয়া দাও। বুড়ারে আমারে তো তুলিয়া দাও। খবরদার, খবরদার। ও আব্বাজি, ও আব্বাজি, আব্বাজি, আব্বাজি। এই হারামজাদা, তুই আমার ভাইর বায় চোখ রাঙাইয়া চাইলে কিতা লাগি? তোরে কিতা আমি অউ শিক্ষা দিছি নি? ও আব্বা, তারা যে তোমার লগে অতদিন খারাপ ব্যবহার করলো। তো কিতা অইছে? আমি কিছু কইছি নি? আমি কি পারি না? মন্তাজ আর তার ফুয়াইন্তরে আমি মারতাম? ই শক্তি কিতা আমার শরীরো নাই? ভাইসাব, হায় দিয়া দিয়া তারারে নষ্ট করছইন। পাহাড়রে বাধা দিবা না। না গো বইন, মানুষরে মারিয়া ঠিক করা যায় না। মন্তাজ আমার ভাই, হয়তো বা শয়তানর ধুকাত পড়িয়া ইতা করে। করুক। আর কোন দিন ঠিক অইবা ভাইসাব? আইজকে সকালে তো আপনার সাথে না তুলি দিলা। কিতা কইলে চাচি? আইজ তো তানরে আমি। হাই, হারাম, তোর শোনো কা? শোনো কা? তোর চাচার গেছে মাফ চা। রমজান আর আব্দুলের গেছে মাফ চা। জলদি চল। কিন্তু আব্বা। আবার মাতস কেনে বেটা? তোর বাপর আদেশ পালন কর। ছোট চাচা, আমারে মাফ করি দিও। আর রমজান, আফজল, তুমরা ভাইর উপরে কুনু দুখ রাখিও না। রমজান, মন্তাজ আলী, তুমরা যাওগি। আমার ফুয়া হাতে আর তুমরারে কুন্তা কইতো না। যাও। ভাইসাব, মাফ তো আমরা তুমার গেছে চাইতাম না। আমরার ভুল অই গেছে ভাইসাব, আমরারে মাফ করি দিও ভাইসাব। উঠছে ভাই। আমরা তোমাকে অন্যায় করছি। উঠ, ভাই রে, তুই আমারে পুতর কাটা ভাবতে পারিস। অইলে আমি তোরে ভাই হিসাবে দেখি। আমি জানি আমার ভাই তার ভুল বুঝতে পারবো। ভাই কোনোদিন পুতর কাটা অয় না।